మంచిర్యాల మరియు హైదరాబాద్ సిటీస్‌లో హిప్నోథెరపిస్ట్‌గా ప్రాక్టీస్ చేస్తున్నాను. రీసెంట్ టైమ్స్‌లో మా దగ్గర క్యూర్ అయిన ఒక సక్సెస్ స్టోరీని మీతో షేర్ చేయడానికి మేము ముందుకొచ్చాము. ఈ క్లయింట్ వచ్చేసి సెవెంత్ స్టాండర్డ్ చదువుతూ సివియర్ హూఫింగ్ కాఫ్‌తో ఇబ్బంది పడుతున్నాడు. చాలా తీవ్రమైన దగ్గు అని చెప్పొచ్చు. ఈ దగ్గుతో వీళ్ళు చాలా చోట్లకి తిరగడాలు, అధునాతన ట్రీట్మెంట్ గురించి ఎన్నో చోట్ల దాదాపు 7-8 లక్షలు ఖర్చు పెట్టుకున్నామని చెప్పేసి కుటుంబ సభ్యులు, వాళ్ళ పేరెంట్స్ తెలియజేయడాన్ని మమ్మల్ని ఆశ్చర్యానికి గురి చేసింది. అండ్ దగ్గుతో ఒక మెంటల్ హెల్త్ ప్రొఫెషనల్ దగ్గరికి కన్సల్ట్ అవ్వడం ఏంటి అని చెప్పేసి మాకు క్వెషన్ మార్క్ రైజ్ అయింది. దాని తర్వాత వా ఒక అది థెరపిస్ట్‌ని, సైకాలజిస్ట్ లేదా హిప్నోథెరపిస్ట్‌ని కలవాల్సిందిగా మెడికల్ డాక్టర్స్ కోరారు అని చెప్పేసి వాళ్ళ పేరెంట్స్ తెలియజేశారు. అప్పుడు మనం ఆ కేస్‌ని టేక్ ఆఫ్ చేసాము. ఆ పరిస్థితిలో ఆ బాబు హుఫింగ్ కాఫ్ ఎంత తీవ్రత ఉంది అనేది ఈ వీడియోలో చూద్దాం. సో చూసారుగా, చాలా తీవ్రంగా స్కూల్లోకెళ్ళి కూర్చునే పరిస్థితి లేనంత దయనీయ స్థితిలో అంత తీవ్రమైన కాఫ్‌తో ఉన్నాడు అబ్బాయి. తనకి మొదట్లో ట్రీట్మెంట్ చేసినప్పుడు ఆహ్, తగ్గడాలు, తర్వాత లోపల తన లోపల ఉన్న బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ తగ్గినప్పటికి కూడా సైకలాజికల్‌గా ఈ వూఫింగ్ కాఫ్ అనేది కంటిన్యూ అవ్వడాలు, దానికి ఎన్ని ట్రీట్మెంట్స్ ఇచ్చినా ఎలాంటి ట్రీట్మెంట్ నుంచి ఎలాంటి రెస్పాన్స్ అనేది రాకపోవడం ద్వారా మెడికల్ డాక్టర్స్ ఈ సైకలాజికల్ కౌన్సిలింగ్ లేదా థెరపీస్ పైన ప్రయత్నించాలని చెప్పేసి, కన్సల్ట్ అవ్వాలి అని చెప్పేసి పేరెంట్స్‌ని కోరారు. వాళ్ళు పేరెంట్స్ ఇక్కడికి తీసుకొని వచ్చారు. సో ఇక్కడికి మా దగ్గరికి వచ్చేసరికి ఇంత తీవ్రమైన స్థితిలో ఆ వూఫింగ్ కాఫ్ అనేది ఉండడాన్ని మేము గమనించాము. అండ్ అబ్బాయి పూర్వాపరాలు పరిశీలించి రూట్ కాజ్ ఏంటి అని ఫైండ్ అవుట్ చేయడాలు, ఎప్పటి నుంచి స్టార్ట్ అయింది, ఎలా ఉంది, ఎంత తీవ్రంగా ఉంది అని చెప్పి ఫైండ్ అవుట్ చేయడంతో పాటు ఫస్ట్ సెషన్‌లోనే హిప్నోథెరపీ ఇవ్వడం స్టార్ట్ చేశాము. హిప్నోథెరపీ ఫస్ట్ సెషన్ ఆఫ్ హిప్నోసిస్ ట్రాన్స్‌లోకి తీసుకెళ్ళి ఒక సెషన్ ఇవ్వగానే ఆ సెషన్‌లోనే అబ్బాయి కాఫ్ ఆగిపోవడం పేరెంట్స్ ఆశ్చర్యానికి గురి చేసింది. పేరెంట్స్ అండ్ ఆ బాబుని. తను చాలా హ్యాపీగా ఇంటికి రిటర్న్ అయ్యారు. అండ్ మళ్ళీ మరుసటి రోజు ఆర్ థర్డ్ డే కొద్దిగా కాఫ్ రావడాన్ని వాళ్ళు గమనించారు. అండ్ దాదాపు ఒక 5 సెషన్స్ తర్వాత 100% ఈ అబ్బాయి యొక్క కాఫ్ క్యూర్ అయిపోయింది. ఈ అబ్బాయి కాఫ్ కంప్లీట్ క్యూర్ అయిపోయిన తర్వాత చాలా ఎనర్జిటిక్‌గా అండ్ చాలా హ్యాపీగా మాట్లాడుతున్న మరో వీడియో మీ ముందు ఉంచుతున్నాము. ఈవినింగ్, ఐఎమ్ జీ శ్రీహాసన్, 7th క్లాస్ ఫ్రమ్ మంచిర్యాల్. నేను ఒకప్పుడు పిక్టోసిస్ వచ్చింది నాకు, వూఫింగ్ కాఫ్ అంటారు. అయితే నేను చాలా హాస్పిటల్స్ అంటే కరీంనగర్, హైదరాబాద్లో వివిధ మల్టీ స్పెషాలిటీ హాస్పిటల్స్ తిరిగాను. కాఫ్ మళ్ళీ అదే కాఫ్ కంటిన్యూషన్ వచ్చింది. చాలా వస్తుండేది. అప్పుడు ఏమైందంటే చాలా హాస్పిటల్స్ తిరిగాము, మధ్య మధ్యలో ఆగింది దానికదే. చాలా హాస్పిటల్స్ తిరిగితే ఆగింది, కానీ ఏం యూజ్ లేదు, మళ్ళీ వచ్చింది. అలా ఓ 10 days క్రితం నుంచి కంటిన్యూస్గా వచ్చింది. ఇక మేము మా తెలిసిన రిలేటివ్స్ పద్మావతి మేడం గారు మాకు తెలిసిన వాళ్ళు ఇక మైండ్ సపోర్ట్ హిప్నోసిస్ని తెలుసుకొని మమ్మల్ని ఇక్కడికి తీసుకొచ్చారు. కేవలం 3 సిట్టింగ్స్, 3 days, 1 hour తగ్గిపోయింది పూర్తిగా. థ్యాంక్స్ టు మైండ్ సపోర్ట్. చూసారుగా, ఈ అబ్బాయి ఇప్పుడు మొదటి వీడియోలో ఎలా ఉన్నాడు, ఇప్పుడు సెకండ్ వీడియోలో ఎంత ఎనర్జెటిక్‌గా ఉన్నాడు అనేది. సో అండ్ మేము ఆశ్చర్యపోయే విధంగా హిప్నోసిస్ అనేది వెరీ పవర్ఫుల్. హిప్నోథెరపీతో ఇలాంటి ఎన్నో మిరాక్యులస్ రిజల్ట్స్‌ని డెలివర్ చేస్తున్నందుకు మేము చాలా ప్రౌడ్‌గా ఫీల్ అవుతున్నాము. అండ్ శశికళ సైన్స్ ఆఫ్.